กรบหนึ่งจุ่มริบสู้บ่บ่อมปูมินต่างออกนี่ทั้งไงนี่ขยมชมัวสไลนู่นมาเผยจีบิตโอพันแต่กันบ่บ่อมปูมินได้สลันยีใส่คางจินจมมอนสไลบอมปูนนี่ได้กติทานจินจมมอนสไลย้อมเมียนมีบาพูดเมียนมอนซัดเมียนประเภทโกนมอนลุจูนสมัยบ่อมปูมินกสิกรเนตามแคดกรงได้ปูกดดมเลยแกถือแกโกนมอนประเภทกุยซดประเภทมอนปูจมรอหนึ่งประเภทมอนแบบแหลกกันนะโตอายุบานปีไงใบไงหรือก็อายุบานมาสัปดาห์ไอ้เจ้านะบอกโอนแจโกนมอนนั่นก็ต้องกะแทนยมลุเมียนตามดำหนักการบอกโอนมอนซัดมีจังเมียนมอนสัตว์เมียนโกนมอนเมียนประเภทบุญกุยอะไรจังเตอจังสมัยบองได้ปูกอตายแต่ดำเลยแกจองบานประเภทมอนปีกะแทนยมโดยจีโกนมอนหรือก็ไม่บาปูไอ้เส้นอันนั้นก็มองตัวตามดังใดจังก็น่ะบอลปนจากโดยซาตายมาอย่างนี้เนี่ยก็มองเชิญจังคือยมปะตัวก็มองไม่บาปูบองปนจ้ะปัญหาหลือหมดดอหลือนี่ก็ยมหนึ่งบางตัวก็มองโกนมอนธรรมดาได้เยอะนะบองปนจ้ะบองปูมินได้ปูกอดจะจมอนจับปีหลือนี่กอดดะมอนเปลี่ยนหลือตื้อหนึ่งมอนจอมแค่ทลายบองปนจ้ะมอนchỉ tu tới đời ca này ca dân lụa trên tăng bình nhôm chấp đông hồ si trình trong ngon máu bom pôn khai pram khai bầm muối khai pal cứ khai bay khai nâng cứ bà bạ lụa bên tiếng mòn bom pôn cha bà bạ lụa khăng mong đời xaตีแซวันแกซื้อหอบมันให้ก็ซื้อมีนไปรีดาวเลนมาได้บางคนเบอร์ใครจูสนามด้วยก็ใครจุ่มใครไอ้นั่งจับดำใครจุ่มใส่บาตะไอ้นั่งมอนคือลางไปเนี่ยบางคนจ้ะฉลองสนามไอ้เสียงจังนะบางคนจ้ะจังสมัยบางปูมิ้งแต่จับยอกันขนมกาจินจมมอนยังดีสบายยศปีไปใจกระเตยจินจมมอนในบ้านบ้านล้อยังเรือปูมอนบางคนจ้ะแต่วงไล่ยังดังปีการพูดถุงยังจองดังทางlỡ thủngยังthử thơ tầm hôm mòn bần ná mòn bay hồi quáยังthử thơ tầm bần ná chẳng có nè bom ôn trà mòn bay rồi các bạn mòn pi rồi các bạn mòn rồi các bạnยังthử con cu về bàn ló đầm bay rồi mònยังđô rôm chật lõ sạch lõ cana nàyยังchỉnh trong mónยังnơi con thủng nóยังđã chẳng yên với mòn chặt knesi rôm chặt rôm knesi bom ôn chẳng mòn nó cứ ọt sao miền rôm mày chẳng từ vì từng nghe lại chẳng từ chẳng ca đều trong mòn dân nạ mòn lơ cầm nọt bấy gọt bán chẳng ít bấy mòn class tu class thông mày chẳng từ bọc ôn cha chẳng ca na để dân trình trong biểu miền tây đồng miền khẩn miền tôi miền thông về tay ta đinh kia bọc ôn cha class na thông mày chẳng từ chứ tu tư nó không cắt tha nhóm chấm sọ kia lọ đây chẳng có bọc ôn cha thông nè để thông phi chọn small cứ bị thông khang lưa này như bị tay ta khỏi small là bom ôn trà chứ tu từ chân sầmแบบbom đểปูqua trình trong món riêng svan yol bị ca thơ trống riêng svan yol bị ca dừng tình bụi bị khang cái món dừng thử tình món sài sọt chẳng là bom ôn trà trong bàn dừng nghề sủ lụa bình do bà lụa bàn tay chỉ tu từ ti xa lư khai pram khai bà muối khai bớt cứประมาณแค่นั้นคือบ่บะลูกมอนบอปอนจ้ะตัวสกอลจังบ่ปูมินแต่ปูกวาดจินจอมมอนบ้านก่อนนึงบ่บะลูกนึงขนมไข่นั่นไงบอปอนจ้ะเลยนึงจังสมัยยมขนมกะทานยมขนมกาจับยืดยาวนะโดยซาตายแต่เขาก็ถือกาจับทำเซ็งได้จังเหมือนจับแต่ยืมมาเนี่ยตีบอลปนจังช่วยจับถุงเคเซ็งได้จังนะการยืดยาวติดตัวมันจะปัญหาเตะบอลปนแจมไว้ได้สำคัญคือก็จับช่วยจับในขนมกะทานยืงจินจอมบานมอนการแต่ทมคือการแต่จับไปบอลปนเหมือนทางคืออัดจับตีthông tới dân ban cả lộ thôn đài bọc ôn chả chẳng mòn này không cạn than nhưng mà lợn đi là mồm nó cứ buôn thùng lợn nông bọc ôn chả hay nhom lụa chừng luôn buôn thùng hay hái nhom lụa buôn thùng hay nó không khai nằng lụa buôn đò hay bọc ôn chả chẳng phải chỉ bị bảy ngày tiết nhom nằng phải chỉ chạp ở chừng luôn
មកបន្ទប់ពីបន្ទប់អីទៀតដែរអញ្ចឹងណាបងប្អូនហើយយើងក៏ត្រៀមកូនមន់រួចរាល់ហើយអត់ទុកយូរញ៉ៃយូរច្រើនទេយើងត្រៀមកូនមន់រួចរាល់ដើម្បីដាក់បន្តទៀតបងប្អូនចាដោយសារតែយើងទុកមន់ពីឥឡូវមន់នឹងបានថ្លៃអញ្ចឹងខែភ្ជុំគៀកភ្ជុំហ្នឹងគឺមន់ថ្លៃបងប្អូនចាទីទូទៅអញ្ចឹងសម្រាប់បងពូមីងដែលពួកគាត់ត្រូវការកូនមន់ឬក៏ចិញ្ចឹមមន់ស្រែសត្វត្រូវការកូនមន់ពីខាងកថាខ្ញុំកក់លុយកំងទៅកូនមន់ពីឥឡូវក៏បានដែរបងប្អូនចង់កំងឥឡូវក៏មានវគ្គក្រោយហ្នឹងគឺមានបងប្អូនចាប៉ុន្តែវគ្គខ្លះក៏អត់បានដែរប៉ុន្តែបងពូមីងដែលកំងគឺអត់យូរទេបងប្អូនចាកំងអាចទាំង10ថ្ងៃទៅ15ថ្ងៃគឺបានកូនមន់ដែរបងប្អូនចាដោយសារអីអ្នកដែលកំងមុនគឺយើងរៀបឲ្យមុនអ្នកកំងក្រោយគឺយើងរៀបឲ្យទៅតាមដំណាក់កាលដែរអញ្ចឹងណាបងប្អូនចាប៉ុន្តែបើមិនបាពុយគឺខ្ញុំបិទបងប្អូនចាអត់ទទួលកំងទេខ្ញុំទទួលកំងតែកូនមន់ទេបងប្អូនចាកូនមន់ប្រភេទស្គួយសុតនិងប្រភេទពូចម្រុះយើងមាន2ធឺបងប្អូនចាបងពូមីងតម្រូវការចង់បានប្រភេទពូស្គួយសុតខ្ញុំរៀបចំឲ្យស្គួយសុតរៀបចំបើចង់បានប្រភេទបែបចម្រុះរៀបឲ្យបែបចម្រុះបងប្អូនចាបើយើងចិញ្ចឹមបែបស្គួយសុតគឺមើលទៅស្រោគ្នាខ្មៅល្អអញ្ចឹងណាបងប្អូនចាខ្ញុំក៏ចិញ្ចឹមបែបស្គួយសុតហ្នឹងចំនួន2បន្ទប់ដែរបងប្អូនដោយសារតែស្គួយនេះអាទុយអញ្ចឹងគឺមើលទៅគឺឲ្យគួរស្រឡាញ់មែនទែនបងប្អូនស្គួយយើងមានស្គួយបែបលក្ខណៈពណ៌សនិងស្គួយខ្មៅអញ្ចឹងណាបងប្អូនចាអញ្ចឹងជាទូទៅបងពុកមីងចង់ចិញ្ចឹមមន់រលូននិងជោគជ័យទៅបានយើងស្វែងយល់ពីការចិញ្ចឹមឲ្យបានច្បាស់លាស់តិចទៅបងប្អូនកាលណាដែលច្បាស់បងពុកមីងទេចំណូលចូលបានតាមនឹងដែរជាទូទៅបងដែលហាពិបាកលក់មន់ជាទូទៅឲ្យបងប្អូនខែឲ្យតាខែ5ខែ6ខែ7ហ្នឹងឬក៏7ខែ8ហ្នឹងគឺពិបាកលក់ហើយបាទជាទូទៅបងប្អូនចា